พิ่น รูปโลก คือรูปพรหม อรูปโลก คืออรูปพรหม อายุยืนเถิงในภพทั้งสามนี้ มีความสุขกว่าสวรรค์ มีความสุขกว่ามนุษย์ พรหมโลก เพราะมันมีในเพศหญิงเพศชาย มีในเพศพรหม ขึ้นสวรรค์ คือพวกท่องเที่ยวในกามภพ ภพของกาม แล้วมาพิจารณาเพิ่น โอ้โห มันขึ้นเยอะไปแท้สวรรค์ เพราะว่ามีความสุข พระเจ้าเทศน์สถานกถา อานิสงส์ของทานไปแบบนี้เด้อ อานิสงส์ของศีลไปแบบนี้เด้อ อานิสงส์ของมีความมีฤทธิ์ ความละอายไปแบบนี้ เป็นเทวดา มีความสุข เราก็จะได้ความสุข แต่พระเจ้าก็เทศน์ด้วยความที่ โทษของความสุขก็มีนะ เพราะว่าสุขอันนี้มันเที่ยงแท้แน่นอน มันบ่แม่นสุขอมตะ มันเป็นสุขที่ยั่งยืน มันยังมีโทษอยู่ มันก็เลยแสดงโทษของมัน แต่ทั้งนี้ทั้งนั้นก็ใครกว่ามันตกนรก ใครกว่ามันทุกข์ เจ้าพักคนเย็นๆ คนมีแฮงก่อน มันจังมีทุกข์หลาย โอวาทธรรมของพระอาจารย์เพิ่น มันกำลังให้โอวาทธรรม พยายาม พยายามขวนขวาย พยายามหลีกเล่น พยายามหาอริยทรัพย์เพื่อเจ้าของ เพื่อเป็นที่พึ่ง เป็นที่พึ่งที่อาศัย ไม่ได้เฮาอาศัยปัจจัยสี่ โลกมนุษย์ไม่ได้อาศัยข้าวน้ำ ไม่ได้อาศัยที่อยู่ที่อาศัย เสื้อผ้าเครื่องห่ม แล้วก็โลกนี้ เป็นเครื่องอาศัยไปเรื่อยๆ ไปเรื่อยๆ แต่ถ้าเมื่อที่เฮายังบ่ทันได้หลุดได้พ้นจากความหลง ความยึดความถือ เฮาก็จะจำเป็นต้องอาศัยทุกมื้อนี้ แต่ถ้าเมื่อที่มันเป็นว่าจะเกิดเฮาเจ้าของทุกข์ เหมือนคำว่าทุกข์นี่มันก็ต่างเดียว เกิดทุกคน แม้แต่คนคือเดียวกับทุกข์คือเดียว บางคนมีทุกข์นำสมบัติ มันก็ตาม มีทุกข์เงินนำคำ แต่ทุกข์นำร่างกาย ทุกข์นำโรคนำภัย เป็นแบบนั้นเพราะความบ่สมดุลของมัน ฉะนั้นมันเป็นโรคอยู่แล้ว ฉะนั้นก็ต้องพิจารณาเบิ่งโรค โรคมันเป็นอยู่แบบนี้ ผู้ใดสติ ผู้ใดปัญญา เลิกเป็นเหาทางที่จะต้องมันได้ พยายามหลีกเล่น พยายามแสวงหา นี่แม่นว่ามันเป็นเองเลย อายุขัยเฒ่าไปเฒ่าไป มันมันเมื่อไปเองเด้ ภาคปฏิบัติ ภาคภายใน ต้องอาศัยการพิจารณา การกระทำ ศรัทธาเฮามีอยู่ ศรัทธาเป็นภาคการประพฤติปฏิบัติ มันก็มี เดี๋ยวมันจะบอก เขาสิเป็นไปได้ เพราะฉะนั้นเพิ่นแบ่ง เพราะฉะนั้น รักษาศีลนี้ละ ศีลห้านี้ละ นี่รักษาศีลนี้ละ ทุกคนเห็นเพิ่ม เพิ่มแบ่งเรื่องศรัทธาหรือว่าสติปัญญาของแต่ละคนมันมีทางเดียว เพราะฉะนั้นผู้เลิกที่กำลังมันเลิกเลิกไปทางนั้นนะ หรือเอาทางนั้น ปฏิบัติทางนั้น เมื่อปฏิบัติ มันก็เห็นประโยชน์ของมัน ถ้าเราเฮ็ดแบบนี้ คุณมันก็ได้แบบนี้ นะ ถ้าเราอยากให้สูงกว่านี้ อานิสงส์หรือว่าประโยชน์ที่เราได้รับ มันก็สูงขึ้นไป เมื่อเราเห็นประโยชน์ที่มันมีคุณค่า เราพยายามขึ้นไป พยายามสะสม พยายามฝืนขึ้นไปให้มันสูงขึ้นไปกว่าเก่า เพราะความสามารถเรา มันสามารถเฮ็ดได้ทำได้ สิ่งที่พระเจ้าสอนไว้นี่ มีเหลือวิสัยของสัตว์โลกประพฤติปฏิบัติตามได้นะ เมื่อพิจารณาเบิ่ง โอ้ เป็นไปได้ เป็นว่าวันศีลวันพระชีวิตของเรา มีความสุข มีความสุข มีเจอ มีเสียเจอ เพื่อจะน้อมจิตเข้ามาสู่ความสงบ แล้วก็ย้อนเบิ่งชีวิตของเรา แต่อดีตผ่านมาแล้ว อนาคตจะเป็นไปข้างหน้า มันจะเป็นไปเรื่อยๆ นะ แล้วก็น้อมนำธรรมะมาสู่ บัติ